สบายดีพ่อแม่พี่น้อง มื้อนี้สาวจันกะสิไปตลาดกับสาวดำ แล้วกะสาวเต่าเนาะ ไปตลาดบ้านนาคามนี่แหละ อันคนละฝั่งกับบ้านเฮาเองเนาะ ไปนะ นี่ตอนนี้เฮากำลังสิไปเนาะ กำลังสิข้ามเฮือ แม่บ่าวคำสิง แม่บ่าวคำสิงข้ามส่ง ไปตลาด นี่ตอนนี้เฮากะข้ามมาฮอดฝั่งบ้านนาคามแล้วเนาะพ่อแม่พี่น้อง บ่ฮู้ว่าเขาเจ้าสิซื้อหยังมากินแหน่ เพราะว่ามื้อสองมื้อสาวจันกะไปตลาดมาเนาะ เอ้า เฮ็ดจั่งลูกเขาก็เห็นได้ นี่ สบายดีพี่น้อง ไปตลาดเด้อ นี่ตอนนี้เฮากะมาฮอดตลาดแล้วเนาะ ตลาดของบ้านนาคาม แอปเปิ้ลโลเท่าไหร่ 15 เอาโลหนึ่ง เอางามๆ คนนี้เด้อ ข่อยใส่บาตร แล้วมาเกาเอาหยอกๆ ว่าซื้อซี้นหมูนี่ ต้องซื้อแอปเปิ้ลแล้วค่ะ ทอนเงินเลย จะถ่ายอะไรยัง ได้อะไรคะ ได้หลายอย่าง เอาดูว่าต้องมีเขียนใส่ มีผู้ว่าผู้สาวใส่ ใส่ได้บ่กล้วย สิเอาเครื่องต้ม บ่เฮ็ด นี่ไม่ใช่เครื่องต้ม เอาเนี่ย เนี่ย เราไปซื้อของ หนึ่งสี ได้บ่ จะอยากเป็นใครบอกเธอบอก เดี๋ยวกัน ก็มียังเป็นสวยว่ะ ซื้อจิ้งหรีดนี่เลย ซื้อจิ้งหรีดเพื่อนพี่น้อง ซื้อจิ้งหรีดไปให้แม่ สบายดี ปลาหมึกอะ พี่น้องอยู่ที่ว่าจะซื้ออิหยัง เปิดหน้าห้องเราบ่ได้เอามาอิหยังหลาย ซื้อหยังนะ ได้หยัง มาซื้อเอาแต่นม ไหนวะเนาะ ก็พอมาใส่บาตร ตอนนี้เข้าใจกันสิเมือเนาะพ่อแม่พี่น้อง มันบ่มีของอิหยังหลายหั้นนะ พี่ มีจิริอีก ซื้อยาสูบก่อน เมือได้บ่นี่ ว่าสิเอาซี้นหมูได้นี่ เอาซี้นหมูก่อนติแป๊บหนึ่ง สะใภ้สิซื้อซี้นหมู มาบ่ กินข้าวเด้อพ่อแม่พี่น้อง โอ้ย บ่ย่างแล้ว ตัดหญ้าแล้ว มีขากอกมากระตังขากอก บ่ได้ โทรศัพท์ ไว้ใกล้หัน เท้ากอดกุ้งค่ะพี่น้อง มันคนเดียว ถ้าใครเราบ่กินน้ำ บ่อยากดิบแต่เช้า นี่เพื่อน ข้าวจานเฮ็ดเองนะ งานละก่อยของเขา แซ่บอยู่บ่ มาแล้ว อันเดียวเอาออกมา ยังใส่ไปใส่